주의 길 너의 피하라. 주의 길 너의 피하라. 주의 길 너의 피하라. 주의 길 너의 피하라. 받을 벌을 피하라고 했어. 그렇다면 회개를 했다는 증거를 보여봐. 너희들이 하나님의 선택받은 민족이라고 생각하는 거야? 그래서 천국이 너희들 것이라고 생각하는 거야? 내가 말하건대 하나님께서는 이 돌들을 가지고도 선택받은 민족은 얼마든지 만드실 수 있어. 나는 너희를 회개시키려고 물로 세례를 주지만 내 뒤에 오시는 이는 나보다 훨씬 더 위대하셔. 난 그분의 신발을 벗겨드릴 만한 자격도 없는 사람이야. 그분은 너희들에게 불과 성령으로 세례를 주실 것이다. 요한, 나도 부탁해. 세례를 받을 사람은 바로 접니다. 아니, 지금은 그렇게 해. 이것이 하나님 아버지의 뜻이니까. 언제 구하시나요 오자비의 주여 길을 헤매이는 불쌍한 사람들
내 말을 들어봐. 얘들아, 내 말 좀 들어봐. 아니야 얘들아, 내가 제일 잘했어. 봐봐, 얼마나 잘했으면 내가. 내가 이 세상에 온 건 율법이나 선지자들의 말을 없애려고 온 게 아니야. 오히려 더 완전하게 만들려고 온 거야. 잘 들어봐. 이 세상이 존재하는 한 모든 일이 이루어질 때까지 율법의 1.1획이라도 없애서는 안 돼. 누구든지 아주 작은 계명 하나라도 어기는 사람은 하늘에서 제일 천한 대접을 받을 거야. 그러나 스스로 계명을 지키고 남에게 그렇게 가르치는 사람은 하늘에서 제일 큰 대접을 받을 거야. 잘 들어봐. 법을 지은 율법학자들이나 바리새인 같은 위선자들보다 돌기 살지 않으면 좋아, 잘하고 있어. 결코 천국에 들어갈 수 없어. 결국 천국에 들어갈 수 없어. 알았어. 그럼 내 얘기 좀 들어봐. 두 사람이 예배당에 기도하러 갔어요. 한 사람은 바리새인이고 또 한 사람은 고리대금 업자였어요. 바리새인은 꼿꼿이 서서 이렇게 기도했어요. 오, 하나님 아버지, 나는 다른 사람처럼 욕심쟁이도 아니고 거짓말쟁이도 아닙니다. 저 고리대금 업자처럼 남들의 등골 뽑아먹는 짓도 하지 않았다고요. 어디 그뿐입니까? 한 일주일에 2번씩, 아시죠? 무려 2번씩이나 금식기도를 하고 얻은 소득의 11조를 드리고 있어요. 하늘나라 일기장부에 다 적혀 있죠? 그렇죠? 믿어도 되죠? 그러나 고리대금 업자는 멀리 떨어져 감히 하늘에 계신 아버지를 쳐다보지도 못했어요. 하늘에 계신 아버지 말이야. 아멘. 고리대금 업자는 막 가슴을 치며 이렇게 말했어요. 오 하나님, 저는 죄인입니다. 자비를 베푸소서. 할렐루야, 아멘. 내가 말해두겠는데 이 사람이 저 사람보다 에이, 농담이시겠지. 부럽다고 인정받았어. 누구든지 자기를 높이는 자는 낮아질 것이고, 그러나 자기를 낮추는 자는 높아질 거야. 하지 마. 하지 마. 형제를 미워하지 마. 형제를 미워하는 것은 살인하는 것 같아. 살인하는 자는 누구나 심판을 받게 되지. 자기 형제에게 화내는 사람은 어우, 죽는다. 벌을 받게 되고, 자기 형제를 욕하는 사람은 내 거라고. 에이, 야, 개새끼야. 더 큰 벌을 받게 되고, 자기 형제를 조롱하는 사람은 너 그러다 혼날 줄 알았다. 이 멍청한 자식. 지옥 벌을 받게 될 거야. 너 계속 이럴 거야. 참는데 한계가 있어. 아유, 그만해. 70번씩 7번이라도 용서해 줘야 돼. 내가 왜 예수님만 섬는다. 하나님 아니었으나. 옛날에죠? 임금님 한 분이 계셨어. 아니 그 신하 중에 한 명이 빚을 진 자가 있는 거야. 근데 그 신하의 빚이 얼마인지 알아? 얼마야? 자그마치 500억이나 되었다니까? 500억? 아 그래 500억. 그러니 그 신하가 그 빚을 갚을 길이 있었겠냐? 아마 못 갚지. 요즘 같은 경제가 바닥을 치는 판에. 그래서 임금님이 요렇게 명령했어. 돈이 정 없으면 네 마누라와 마누라? 자식과 자식? 넘어진 전부를 다 팔아 불어라. 그랬더니 임금님이 그 신하를 불쌍히 여기고는 빚을 다 탕감해주고 놓아 보냈대. 진짜. 잠깐만.
왜 그 신하가 풀려나던 길에 저한테 몇 푼 안 되는 돈을 빚진 사람을 만나자마자 다짜고짜 멱살을 잡더니 너 악질 그때요? 그때 꼬가 내돈 대박 안 나요 너? 아이고 며칠만 기다려주세요. 며칠 안에 꼭 갚아드리겠습니다. 하지만 그 신하는 들어주지 않고 감옥에 때려넣은 거야. 다른 신하들이 이 광경을 보고 괘씸하게 여기구만. 괘씸! 곧바로 임금님께 가서 낱낱이 일러 바쳤지. 아니 뭐야? 그 못된 놈을 당장 구속시켜. 너희 도둑놈아. 네가 그렇게 나한테 애걸복걸해서 내가 네 빚을 모두 탕감해 주었더니 넌 그래 내가 너한테 한 것처럼 다른 사람을 불쌍히 여길 수 없단 말이냐? 임금님은 지독하게 노해서 그 신하가 자기 빚을 다 갚을 때까지 구속시켰더래. 그러니 너희들도 형제들을 진심으로 용서하지 않으면 하나님께서도 너희들을 용서치 않으실 거야. 날마다
죽은 데자면 입 돌아가야 돼. 도희가 죽어야겠다. 영광 할렐루야 나 승리하리라. 시작. 그냥 지나가고 마는군요. 좀 더 적극성을 띠고 저 나그네를 구해줄 사람이 필요한데요. 말씀드린 순간 한 사람이 또 다가옵니다. 누굽니까? 누굽니까? 자, 소개합니다. 칼날 같은 경애에 가신 재판관. 아니? 눈빛부터가 틀리죠. 나그네를 향해서 성큼성큼 다가가는데요. 도희네? 아싸. 아, 정말 보고 지나가는군요. 진정으로 저 나그네를 구해줄 사람이 없단 말입니까? 아니, 저건 또 뭡니까? 웬 사마리아인이 아니니까. 여기서 잠깐 사마리아인이란 무엇일까? 지금으로부터 말씀드릴 것 같으면 이스라엘과 팔레스타인 같은 원수지간. 즉 예를 들자면 저 사람은 팔레스타인 사람. 아, 벽도 없는 거죠. 원수지간인데 구해줄 리가 없지요. 아니 저게 웬일입니까? 복수를 외치며 구의 손길을 뻗치는데요. 들쳤습니다. 들쳤습니다. 여행식으로 꼬리 꼬리 꼬리. 누구나 자기가 사랑하는 사람에게는 온갖 것들을 다 해줄 수 있어. 하지만 이걸 다 뛰어넘어서 모든 사람들의 진정한 친구가 되고 싶다면 이 사마리아인처럼 해라. 우리가 사랑하는 사람만 사랑한다면 하나님께 어떤 보상을 받겠어? 그건 누구나 할 수 있잖아. 너희는 하늘에 계신 아버지를 본받아서 선하고 선하게 살아라. 얘들아, 내가 오다가 엄청 큰 종걸 같은 집을 봤는데 내가 저기서 살면 진짜 좋겠다는 생각이 들더라고. 그래서 말인데 나한테 돈 좀 빌려주라. 돈? 나안 가지고 있는데. 없어? 어머, 괜찮아. 아, 내가 나 계좌금도 없어. 계좌에 넣어줘. 이번 달 월세. 무슨 상관이야? 악랄해. 아, 이걸 못 산단 말이야. 너희는 모든 탐심을 버려야 돼. 사람의 생명이 소유의 넉넉한 데 있는 게 아니니까. 어떤 후자가 있었는데 풍년이 들자 어쩌면 좋을까? 너무 많아서 창고가 좁을 정도야. 옳지? 좋은 수가 있다. 이 창고를 헐고 더 큰 창고를 지어 모두 넣어두자. 그리곤 이렇게 말했어. 내 인생아 내 영혼아 많은 재산을 쌓아두었으니 이제 아무런 걱정이 없구나. 실컷 놀고 먹고 마시면서 즐기자. 그리곤 하나님은 이 미련한 거사 오늘 밤 네 목숨을 걷어가면 그 쌓아둔 재산은 다 누구의 차지가 되겠느냐. 라고 말씀하셨어. 그러니 너희는 너희를 위하여 부유한 자가 되지 말고 하나님께 대하여 부유한 자가 되라. 어머, 내 옷을 올라오게 묻었어. 여기도 네 대박. 아, 짬뽕 국물 봐. 아, 배고파. 먹을 거 없냐? 나도 배고파. 점심 안 먹었어. 너희는 무엇을 먹을까? 몸에는 무엇을 걸칠까 염려하지 마. 목숨이 음식보다 중요하고 몸이 옷보다 더 중요한 거야. 드레핀 백합바를 봐. 할미꽃. 자, 드레핀 백합바를 봐. 와, 됐다. 아무런 수고도 길쌈도 하지 않지만 이 입을 것을 걱정하지 않잖아. 하지만 온갖 영화를 누린 솔로몬도 이 꽃만큼 아름답게 입지 못했어. 오늘 있다가 내일 아궁이에 던져질 꽃들도 이렇게 입히시는데 하물며 너희에게 어떻게 하시겠어? 그러니 믿음이 적은 자들아 음식과 옷을 쌓아두려 하지 말고 걱정도 하지 마. 아, 그럼 우린 무엇을 먹을까요?
그런 거 묻는 게 아니야. 우리 마음 들 곳은 하나님! 너희는 먼저 하나님 나라와 그의 의를 구해야 해. 내일은 걱정하지 마. 내일은 내일이 걱정할 테니까. 하나님께서 너희를 돌봐주실 거야. 알겠지? 뭐라고? 그게 아니야. 자, 한 사람씩 얘기해봐. 선생님, 마음이 가난한 사람들은요? 하늘나라가 그들의 것이야. 그럼 슬퍼하는 사람들은요? 하늘의 위로를 받게 될 거야. 온유한 사람들은요? 땅을 기업으로 받을 것이야. 의에 줄이고 목마른 사람들은요? 그들이 배부를 것이야. 사랑을 베푸는 사람들은요? 사랑을 받게 될 거야. 마음이 깨끗한 사람들은요? 하나님을 만나게 될 거야. 평안을 위해 일하는 사람들은요? 하나님의 아들이 될 거야. 그럼 의를 위해 핍박당하는 사람들은요? 하늘나라가 그들의 것이지. 터무니없는 말로 박해를 받고 비난을 받을 때는 어떻게 하나요? 그럼 하늘에 뭐라고 써 있나? 볼까? 갑자기 하늘? 저기 보이지? 저기? 어디요? 저기 봐. 기뻐하라 써 있잖아. 기뻐하라? 어디? 나안 보이는데? 저기! 저기! 비행기 지나간다. 착륙. 그래. 그렇게 기뻐하고 즐거워해. 저 재밌는 거 같다. 보인다. 야, 가자. 선생님, 저기서 좋은 거 왔는데 구경 먹어보시죠. 좋은 거? 일단 한번 가보세요. 너희들도 보고 싶으면 따라와. 이 나쁜 계집. 더러운 청년. 어떻게 그럴 수가 있어? 그걸 다 죽여버려야 돼. 선생님, 이 여자가 가늠하다가 현장에서 잡혔습니다. 모세의 율법에는 이런 여자는 돌로 쳐 죽이라고 쓰여 있는데 선생님은 어떻게 말씀하실 건가요? 너희 중에 죄 없는 사람이 먼저 돌로 쳐라. 너를 비난하던 사람들은 다 어디로 갔지? 너를 벌줄 사람이 아무도 없구나. 네, 아무도 없어요. 그래, 나도 너를 벌하지 않아. 그러니 이제 돌아가서 다시는 죄를 짓지 마. 내려주신 당신 거룩한 그 이름을 향해 찬양합니다.
예수님이 정말로 좋아요. 두비두밥 두비두밥 멋지고 든든한 그 모습에 나 반했어요. 두비두밥 두비두밥. 너 누가 너에게 이런 권세를 주는 거야? 그만. 이것이 시작이다. 무슨 권세로 이런 일을 하는 거야? 내가 먼저 하나 물어보지. 답을 해주면 나도 누구의 권세로 이런 일을 하는지 말해주겠어. 요한의 세례가 하나님으로부터 온 것인가? 아니면 사람으로부터 온 것인가? 만일 하나님으로부터 왔다고 한다면 그렇다면 왜 믿지 않느냐라고 말할 거야? 그렇다고 사람으로부터 왔다고 말하면 민중이 분노하겠지. 왜냐면 그들은 요한의 예언자를 읽었으니까. 모르고 그렇다면 나도 대답하지 않겠다. 내가 진심으로 말하겠는데 구리대공자나 창녀들도 너희보다 먼저 천국에 들어갈 것이다. 너희들은 세례 요한이 와서 올바른 길을 가르쳐 줬을 때도 그를 믿지 않았지만 그 사람들은 그를 진실로 믿었기 때문이다. 이봐 선생은 정직한 사람이야. 그러니 이 질문에 대한 판결을 해봐. 우리가 로마 황제에게 세금을 바치는 것은 정당한 아니면 그렇지 않은가? 이 위선자들아! 세금 바칠 때 쓰이는 동전의 조상과 글씨가 누구의 것이지? 시전 시제의 것은 시저에게, 하나의 것은 반드시 하나님께 바쳐. 율법 중 어느 개념이 가장 중요한가? 마음과 정성을 다해 주 하나님을 사랑하라. 이것이 가장 크고 은든다는 계명이며 두 번째로 중요한 것은 내 이웃을 여러분이 사랑하라. 이 두 계명이 알고는 모든 누가 연애 참동되시냐. 선차들아 내 이름 다 놈들아 내 사랑 주의 이름 팔아 유혹해서 연배로 타락시키는 소돔의 백성 만들어졌구나. 선자들아 주님의 양이란 발견 놈들아 너희는 우리같이 못하고 그리고 보고도 믿지 못해 마음의 눈을 바라보고서 헛된 욕심만 뒤쫓는구나. 목사의 자신과 지옥의 신랑이 할 수 없어. 언제까지 내가 여기 머물며 거기 있을 거라 생각하지마. 시간이 없구나. 선자들아 주님의 양이야 단단한 놈들아 저희 태엽을 알아. 모두들 그물에 들어갈 때 너희는 어둠 속에서 눈물 흘리며 후회하리라. 목사의 자식아 지옥의 신발이 할 수 없어. 언제까지 내가 여기 머물며 거기 있을 거라 생각하지마. 시간이 없구나. 불쌍한들.
날마다 기도하는 새같이 당신 바로 알고파 더욱 사랑하고파 가까이 따르고파 날마다 너희 중에 한 명이 날 배반할 것이다. 선생님, 저 전가요? 저는 아니죠. 전가요? 어서 가서 해야 할 일을 해라. 길을 받아 먹어라. 이것은 내 몸이랴. 길을 받아 마셔라. 이것은 내 피다. 이는 죄를 사하기 위해 흘린 내 언약의 피다. 내가 너희들한테 약속할게. 너희와 함께 아버지의 왕국에서 포도주를 마실 때까지 절대로 포도주를 마시지 않겠다. 버드나무에 매달아 놓고 졸록하면서
기도하는 동안 다 함께 껴있어줘. 내 가슴이 슬픔으로 터질 것 같아. 아버지, 하실 수만 있다면 이 잔을 내게서 거두어 주소서. 하지만 내 뜻대로 마시고 아버지 뜻대로 하소서. 너희 중에 단 한 명도 단 한 시간을 다 함께 깨어있을 수가 없느냐? 깨어있어라. 깨어있으면 시험 당하지 않을 것이다. 정신은 하고자 하나 육신이 나약하구나. 모든 사람이 선생님을 버릴지라도 정결코 당신을 버리지 않겠습니다. 하지만 오늘 밤 닭이 울고 나면 넌 세 번이나 나를 모른다고 할 거야. 주님만을 경배하고 그분만을 찬양하라. 선생님, 친구여, 계획한 일을 설명하라. 차라리 네가 이 세상에 태어나지 않았으면